코리라쿠마가 친구랑 약속 있다고 잠깐 나갔어요. 올 시간이 됐는데. 코리라쿠마, 이제 왔어? 근데 무슨 일 있어? 기분이 안 좋아 보여. 열이 나고 몸이 춥다고? 감기인가? 기침 많이 나? 여기서 잠깐, 이럴 때 코리라쿠마에게 영어로 뭐라고 말하면 좋을까요? 들어보세요. Do you cough a lot? 기침 많이 해? 이런 뜻이에요. 그럼 한번 코리라쿠마에게 얘기해 볼게요. Do you cough a lot? 어떡해. 병원에 빨리 가봐야겠다. 그럼 전 이만 코리라쿠마랑 함께 병원에 가야겠어요. 그럼 다음 시간에 또 만나요. 바이바이.